เจ้า ของกิ๋นวันนี้ แก๋งผักขี้หูดเจ้า แก๋งผักขี้หูดใส่ป๋าแห้งเจ้า เจ้า ก็จะมีป๋าแห้งนึ่งตั๋วเจ้า ผักขี้หูด แล้วก็ต้นหอม หอมป้อมเจ้า ก่อนตี้เฮาจะไปต๋ำน้ำพริก เฮาก็เอาป๋าแห้งไปแจ้น้ำก่อนเจ้า เจ้า เครื่องแก๋งเฮาก็จะมีเกลือ 1 ช้อนชาเจ้า พริกเจ็ดเม็ด หอมแดงสามสี่หัว หอมขาวสองหัวเจ้า ซุปก้อนเกิ่งก้อน ห้า 1 ช้อนโต๊ะ แล้วก็กะปิแหม 1 ช้อนโต๊ะเจ้า เจ้า เฮาก็เอาผักขี้หูดมาล้างเจ้า แล้วก็เด็ดเจ้า ถ้ามันยาวล้ำไป เฮาก็หักเกิ่งเจ้า เจ้า ต่อไปเฮาก็มาต๋ำน้ำพริกเจ้า ใส่เกลือ ใส่พริก ใส่หอมเจ้า หอมแดงถ้ามันหัวหลวง เฮาก็เอามีดปาดแหมกำเจ้า มันจะได้ต๋ำง่ายๆ เจ้า แล้วก็ใส่ห้า ใส่กะปิลงไปเจ้า แล้วเฮาก็เอาป๋าแห้งตี้เฮาแจ้น้ำตะกี้มาใส่เอาเฉพาะเนื้อมันเจ้า ตั้งหม้อแล้วก็เทน้ำลงไปเจ้า น้ำใก้เดือดเฮาก็เอาป๋าแห้งลงต้มเจ้า ต้มประมาณสัก 10 นาทีเจ้า แล้วเฮาก็ใส่ซุปก้อนไปเกิ่งก้อนเจ้า หรือว่าใผจะใส่ผงชูรสก็ได้เจ้า แล้วเฮาก็ควัดพริกลงใส่เจ้า ตามด้วยน้ำล้างครกเจ้า ป๋าแห้งเปื่อยดีแล้ว เฮาก็เอาผักขี้หูดลงไปเลยเจ้า ผักขี้หูดเริ่มเปื่อยแล้ว เฮาก็ใส่ต้นหอมกับหอมป้อมลงไปเจ้า ใผจะบ่ใส่ก็ได้เจ้า เจ้า แก๋งผักขี้หูดใส่ป๋าแห้งก็สุกเรียบร้อยแล้วเจ้า เจ้า ขอบคุณเจ้า ฝากกดติดตามตวยนะเจ้า แล้วก็กดกระดิ่งตวยเจ้า